มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 2 เดือนสิงหาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ ขึ้น 13 ค่ำ ญาติโยม วันนี้เป๋นวันอาทิตย์ขึ้น 13 ค่ำ เดือน 11 ก็เป๋นเริ่มต้นของสัปดาห์ของเดือนสิงหาคม เดือนสิงหาคมนี้ดังตี้ได้กล่าวไว้เป๋นเบื้องต้นว่าเป๋นเดือนสำคัญวันนึ่ง เดือนนึ่ง ตี้เฮาและต้านตังหลาย จะได้ร่วมกั๋นระลึกเถิง พระบารมีของพระนางเจ้า สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระแม่เจ้าของชาวไทย ทางสำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสาวา ก็จะได้มีก๋านประพฤติปฏิบัติธรรม บวชเนกขัมมะชีพราหมณ์ ตั้งแต่วันตี้ 10 วันตี้ 11 วันตี้ 12 วันตี้ 13 เมื่อเจ๊าก็เป๋นก๋านอันลาสิกขากั๋น นี่ก็ญาติโยมมีโอกาสและเวลาบอกต่อๆ กั๋นไปตวย ใผมีเวลาก็มา บ่มีเวลาหรือมีความจ๋ำเป๋นจะไปตี้อื่นก็บ่เป๋นหยัง หรืออยู่ตี้บ้านตี้จองก็ปฏิบัติตนตั๋วได้ เพราะฉะนั้นญาติโยมต้านสาธุชนตังหลาย ก็มีโอกาสอย่างนี้ปี๋นึ่ง เฮาได้ร่วมกั๋นถวายคุณงามความดีแก่สถาบันพระมหากษัตริย์ วันตี้ 5 ตี้ 6 อันนี้เฮาก็ถวายเป๋นอุทิศเป๋นพระราชกุศลแด่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เป๋นวันพ่อแห่งชาติ แล้วก็วันตี้ 10 11 12 สิงหา ก็ถวายเป๋นพระราชกุศลแด่พระแม่เจ้าของชาวไทย คือสมเด็จพระนางเจ้าพระบรมราชินีนาถ พระแม่เจ้าของชาวไทย อันนี้ก็แจ้งประกาศกั๋นทั่วไปนะญาติโยม เดือนสิงหาคมย่างเข้ามา ก็เป๋นเดือนตี้เฮาได้ปลูกถั่วไร่นาอะหยังต่างๆ ปลูกกั๋นไว้แล้วญาติโยม เพราะว่าในช่วงเดือน 10 ป๋ายเดือน 10 เนี่ย มีฝนฟ้าตกลงมา ไปตี้ไหนก็เปิ้นทำไร่ใส่นากั๋น เยียะก๋านเยียะงานกั๋น แต่ระยะ 2-3 วันนี่เป๋นฝนทิ้งช่วงนะญาติโยมเน่อ ฝนทิ้งช่วง ได้ยินตุ๊เจ้าเปิ้นออกรายก๋านวิทยุต๋อนเจ๊า เปิ้นก็บอกว่า โอ้ ตังบนดอย ตังบนดอย ตังปู๊นจอมตอง ตังไหนปู๊นน่ะ ญาติโยมนะ ฝนแล้งแห้งขอด เอาตะกร้าหว่านกล้าแล้วก็ยังบ่มีน้ำตี้จะมาปักจำ กล้าก็แก่ น้ำก็ยังมา ฝนก็บ่ตก นี่ญาติโยมนะ ฟ้าฝนนี่มันจะตกเป๋นตี้เป๋นแห่งเป๋นหน แต่ในช่วงตี้เปิ้นประกาศไว้ว่าตั้งแต่วันจันทร์ อังคาร พุธ 3 วันเนี่ย ฝนจะตกโดยทั่วไป แต่ถ้ามันตกมาก็ตกหนัก เฮาก็ต้องระมัดระวังกั๋นนะ เรื่องของฟ้า เรื่องของฝน เรื่องของธรรมชาติตี้เกิดขึ้น เพราะฉะนั้นญาติโยมต้านสาธุชนตังหลาย เฮาและต้านตังหลายนั้นอยู่ใต้ผืนฟ้า อยู่ต๋ามธรรมชาติของโลก เฮาก็ต้องประพฤติปฏิบัติ ฮู้จักหลักของธรรมชาติ เดี๋ยวฝน เดี๋ยวลม เดี๋ยวฟ้าผ่าคืนคลางอะหยังตกลงมา เฮาก็ต้องปรับตั๋วกลับเข้าธรรมชาติ เฮาจะไปเอาชนะธรรมชาตินี่บ่ได้ แม้แต่ตั๋วเฮาและต้านตังหลาย เฮาก็ยังเอาชนะธรรมชาติบ่ได้ มันจะต้องเป๋นไปต๋ามอัตภาพตี้เกิดขึ้นมา ตั้งอยู่และดับไป เป๋นอนิจจัง ทุกขัง อนัตตา และเมื่อเฮาเอาธรรม แป๊ชนะธรรมชาติบ่ได้นี่ เฮาก็ต้องอยู่กับธรรมะ อยู่กับธรรมชาติ ญาติโยม คนตี้อยู่กับธรรมะ อยู่กับธรรมชาติ เป๋นคนตี้ฉลาด ฉลาด อยู่หื้ออย่างปลอดภัย ฝืน เฮาจะไปฝืนธรรมชาติ ญาติโยม ก็อยู่ไปต๋ามธรรมชาติ หากิ๋นไปธรรมชาติ ธรรมชาตินั้นเป๋นธรรมะตี้เฮาจะต้องศึกษาน้อมนำมาประพฤติปฏิบัติ อันนี้ฝากญาติโยมท่านสาธุชนตังหลายได้กึ๊ดพิจารณาเถิงหลักความเป๋นอยู่ เกิดมาตั้งอยู่ดับไป ขอหื้อเฮาตังหลายได้พิจารณาเถิงตั๋วต๋นคนเฮา ว่าชีวิตนั้นมันบ่ยืนยาว ญาติโยม ร่างกายของเฮาเนี่ยนะ มันประกอบด้วยธาตุสี่ ดิน น้ำ ลม ไฟ อันอยู่ในต๋นในตั๋วเฮานี่ส่วนเป๋นรูป ส่วนตี้เป๋นนามคือจิตใจ๋ มีความรู้สึกนึกกึ๊ด เป๋นเวทนา สัญญา สังขาร วิญญาณ บางคนก็มาซ้ำเติม ซ้ำเติมดินน้ำลมไฟเนี่ย เยียะอย่างใดจะหื้อมันต๋ายเวยๆ ว่าญาติโยมนะ อินดูอะ อินดูร่างกาย ตี้จะหื้อมันต๋ายเวยๆ นี่อย่างใด เอาโรคภัยไข้เจ็บเข้ามาสู่ต๋นสู่ตั๋ว ไปกิ๋น ไปเล่น ไปถอง ไปลองเสพสุรายาเมา กิ๋นเหล้าเมายา แต่ละก็เอาหยังมาเสพมาฉีดเข้าใส่ เร่งหื้อร่างกายต๋ายเวยๆ ญาติโยมนะ เร่งหื้อร่างกายต๋ายเวยๆ บ่อยากจะอยู่โลกเนี่ย อันนี้ก็มันผิดธรรมชาติอะ ตี้จริงโลกของเฮานี่อายุขัยถัวเฉลี่ยแล้วว่า ป้อจายนี่อายุ 75 แม่ญิงนี่ก็ตั๋วเฉลี่ยละ 80 นะ แม่ญิงเปิ้นจะมีอายุยืนกว่าเฮา แต่ป้อจายนี่เฉลี่ยอายุ 75 นะ แต่ว่าอายุเฮาจะมั่นคงถาวรยืนยาวก็อยู่ตี้ก๋านรักษาตั๋ว บางคนนี่จิตใจ๋อ่อน ญาติโยม จิตใจ๋อ่อน จิตใจ๋ท้อแท้ จิตใจ๋บ่มั่นคง บ่แข็งแรง เรียกว่าจิตใจ๋บ่ค่อยเข้มแข็ง หวั่นไหวไปต๋ามอิทธารมณ์ หวั่นไหวกับสิ่งตี้กระทบได้ง่าย เปิ้นจวนไปนั่น จวนไปนี่ จวนไปกิ๋นเหล้า จวนไปเล่นยา จวนไปเตลิดเถิดเทิง ญาติโยมเฮาสังเกตสังกา พอจะสิ้นเดือนเงินเดือนออกเนี่ย โอ้ สถานเริงรมย์ สถานตี้เปิ้นไปเอี่ยวไปแหว่งกั๋น ตี้เปิ้นติดไฟยาบยาบเย็บเย็บ ไปมั่วไปสุมกั๋น เต็มนะญาติโยม แล้วก็บางทีก็บ่ป้องกั๋นตั๋วเองตั๋วเก่า บ่ใส่แน็ต บ่ใส่ตาข่าย ญาติโยม บ่ใส่แน็ต บ่ใส่ตาข่าย แล้วก็เกิดโรคโควิดตี้มันมาระลอกสองเนี่ย ญาติโยม อย่างต่างประเทศเนี่ย โอ้ ต๋ายมาแหมจัดนัก บัดนี้นี่คนต๋ายไปประมาณเกือบจะ 600,000 คนทั่วโลกเนี่ยนะ 600,000 คน 600,000 คน เป๋นมนุษยชาติตี้เกิดมา โอ้ เป๋นตี้สมเพชเวทนา บ่มียาตี้จะมาต้าน บ่มียาตี้รักษาเตื้อ เพราะว่ามันมาใหม่ เปิ้นว่าโรคโควิด 19 เนี่ยนะ มันจะอยู่ยาวไปแหมหลายปี๋วะนะ ตางก๋านบ้านเมืองประกาศว่าจะอยู่ยาวไปแหมหลายปี๋ มันฝังตั๋วในสิ่งตี้เย็นๆ เร้นลับ เย็นๆ เร้นลับ ตี้ฮ้อนตี้อะหยังนี้มันบ่อยู่ บางทีก็มากับอาหารตี้เย็นๆ บางทีก็มาน้ำเย็นๆ บางทีก็มากับผ้ากับครัวตี้บ่ตึงบ่ซักบ่ตาก ชอบสกปรก เนี่ย ญาติโยมต้านสาธุชน ต้องปฏิบัติ และเปิ้นว่าหื้อปฏิบัติต๋นตั๋วว่าไปไหนหื้อใส่แน็ต ใส่ผ้าปิดจมูกนะ อย่าไปประมาท ไปไหนออกจากบ้านหื้อใส่แน็ต ใส่ผ้าปิดจมูก ตะวานี้หลวงพ่อก็ได้เดินทาง ต๋อนบ่าย 3 โมงเดินทางไปร่วมทำบุญเป๋นเจ้าภาพศพแม่อุ๊ยมูล คำมูล ณ ตี้บ้านเมืองเลน ซึ่งเป๋นโยมแม่ของต้านเจ้าคุณประมวล หรือต้านเจ้าคุณศิลปาจารย์ วัดพระธาตุศรีจอมทองวรวิหาร อยู่ตี้บ้านเมืองเลนสันทราย เฮาไปดูแล้วก็ โอ้ คณะสงฆ์ คณะแม่ชี ตี้เปิ้นดังมาเดินตางมาจากวัดศรีจอมทองตี้ไหนตี้ไหน เปิ้นก็ใส่ผ้าอนามัยปิดปากหมดนะ ญาติโยมนะ เปิ้นก็ระมัดระวังเต็มตี้ แม่อุ๊ย แม่โยม โยมแม่ของต้านเจ้าคุณศิลปาจารย์ อายุได้ 99 ปี๋ ตี้เปิ้นอายุยืนนะ เปิ้นได้ปฏิบัติธรรมอยู่กับหลวงปู่ หลวงปู่ได้ 97 ปี๋ 96 97 ปี๋ ต้านเจ้าคุณศิลปาจารย์ไปเป๋นลูกศิษย์หลวงปู่ก้นกุฏิ ได้ปฏิบัติฮับใจ๊ดูแลหลวงปู่ ใก้ชิด ไปไหนนี่ก็ต้องคอยระมัดระวังอย่างดี แล้วก็แผ่มาเถิงบุญกุศลเถิงโยมแม่ แม่ก็ได้ปฏิบัติธรรม กำว่าปฏิบัติธรรมแล้วก็ขึ้นวิปัสสนากรรมฐาน วัดเมืองเลนตี้อำเภอสันทรายก็บ่ได้เกยกลับไปสักกำเตื้อ เมืองวะเมืองเลนไปตางปั้ว แล้วก็ไปดูแล้ว เอาวัดเปิ้นขยายกว้างขวาง มีสถานตี้ปฏิบัติธรรม โดยอานิสงส์ของหลวงปู่ทอง หรือพระพรหมมงคล ตี้ได้แผ่เถิงลูกศิษย์ลูกหา ตลอดเถิงศรัทธาญาติโยม เป๋นสาขาปฏิบัติธรรมของวัดพระธาตุศรีจอมทอง แหล่งตี้ 56 ตี้วัดเมืองเลน วัดเมืองเลน ญาติโยมต้านสาธุชนตังหลาย อันนี้ก็เรื่องโรคภัยไข้เจ็บนี่มันยังบ่จืดบ่จ๋างเตื้อเน่อ เฮาต้องฮักษาตั๋วเองตั๋วเก่า ใผบ่ฮักษาตั๋วเองตั๋วเก่าก็ไปก่อนอะ ไปก่อน โรคภัยไข้เจ็บเนี่ยมันมาเบียดเบียน วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากญาติโยมเรื่องของสภาพธรรมตี้ควรรู้ สภาพธรรมตี้ควรรู้ เปิ้นบอกว่า คนเฮาเนี่ยชอบความสงบโดยธรรมชาติ ทั้งความสงบภายนอกและความสงบภายใน ทางภายนอกเราบ่ต้องก๋านความวุ่นวาย บ่ต้องก๋านความทะลึ่งปึงปัง แม้บางครั้งเราจะตื่นใจ๋ในความอึกทึกครึกโครม และชอบไปดูไปชมก็ต๋าม แต่บ่มีใผตี้จะปรารถนาจะนั่งนั่งนอนนอน อยู่ในความโกลาหลวุ่นวายเช่นนั้นตลอดไป ในด้านจิตใจ๋ บางครั้งเราก็ชอบคิดฟุ้งซ่าน บ่สงบ ชอบเก็บเอาสิ่งนั้นสิ่งนี้ร้อยพันแปดประก๋านพันเรื่อง โดยความปอใจ๋ แต่ก็บ่มีใผตี้จะนั่งคิดนอนคิดยุ่งยุ่งกับอยู่อย่างนั้นได้นานดอก เพราะถ้านานไปโรคประสาทก็จะเล่นงานเอาอย่างนั้น ใผก็ต๋ามตี้เคยอยู่ในสิ่งแวดล้อมตี้ได้ชุลมุนวุ่นวาย เกยเดินในถนนตี้พลุกพล่านด้วยยวดยานพาหนะ ได้ยินแต่เสียงค่อแจงเจี๊ยวจ๊าวอยู่ทุกเมื่อเชื่อวัน เมินๆ เขาก็จะได้ออกไปอยู่ต๋ามชนบท อยู่ในป่า ในถ้ำตี้คูหา ได้ไปนั่งในตี้สงบในป่าเขาลำเนาไพร ซึ่งมีแต่เสียงนกร้อง และสายน้ำตกซู่ซ่าเย็นสบาย ได้ไปเดินทอดน่องอยู่ในทุ่งกว้าง อากาศปลอดโปร่งเยือกเย็น ต๋ามตุ้งต๋ามนา บรรยากาศอย่างนั้นน่ะญาติโยม จะทำหื้อเขาเป๋นสุขอย่างประหลาด ใผก็ต๋ามตี้ทำงานใจ๊สมอง จิตใจ๋ยุ่งวุ่นวายกับธุรกิจต่างๆ มานาน ถ้าได้สงบใจ๋ว่างเว้นจากเรื่องจากราวเหล่านั้น ในโอกาสใดโอกาสนึ่ง ไปหาตี้ว่างสงบ เขาก็จะฮู้สึกเป๋นสุข อย่างน่าอัศจรรย์ ความสงบจึงชื่อว่าเป๋นความต้องก๋านของชีวิต แบ่งผังอยู่ในส่วนลึกของจิตใจ๋ ตี้คนเฮายังชอบวุ่นวายยุ่งเหยิงอยู่นั้น บ่ใจ้ความต้องก๋านของจิตใจ๋อันแท้จริง แต่มันเป๋นไปด้วยความเรียกร้องของกิเลสตัณหา กิเลสเป๋นตั๋วยุ่งในสันดานคนอย่างนี้ต่างหาก สันติเมวะ สิกขายะ พึงศึกษาหาตางสงบนั่นแล นี่ญาติโยมท่านสาธุชน ความสงบคือเป๋นความสุขอย่างนึ่ง เปิ้นจึงหาตางไปปลีกวิเวก กำว่าปลีกวิเวกนี่ญาติโยมไปหาตี้สงบสงบสงัด ตี้ในกรุงในตี้อยู่ตี้อาศัย สารพัดเรื่อง เรื่องยุ่งเรื่องวุ่นวาย ตังครอบตังครัว ตังกิ๋นตังใจ๊ สัพเพเหระต่างๆ คนเฮาก็ยุ่งเข้ายุ่งเข้าเป๋นโรคประสาทเน่อ โรคประสาท นะ โรคประสาท เมื่อบ่ม่วนอกม่วนใจ๋เอาละ ไปเปิ้งสิ่งตี้บ่เป๋นตี้เปิ้ง ตึงวันนี้ญาติโยมนะ ไปเปิ้งยา ไปเปิ้งเหล้า ไปเปิ้งกู้เปิ้งกิม อันตี้จักจวนไปในตางฉิบหาย ตางอบายมุข ตังหลายตังปวงเหล่าเนี้ย ญาติโยมท่านสาธุชน มันเกิดความหายนะ ความเสียหาย แต่ตั๋วเองก็กึ๊ดว่ามันทำถูกอะ ทำถูก แต่มันบ่ถูกหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เป๋นหลักของความเป๋นมนุษย์เป๋นคนเฮา ญาติโยม มันถูกใจ๋เฮา มันบ่ถูกเปิ้น ก็อยู่บ่ได้ เนี่ย ญาติโยมนะ ต้องเป๋นไปต๋ามอัตภาพความเป๋นอยู่ของเขา คนมันเกิดมาจานั้นก็ไปอย่างจานั้นอะ ญาติโยม มันเข็นบ่ขึ้น เข็นบ่ขึ้น ว่าบ่ใค่นอน ฟ้อนบ่ใค่ฟัง ก็ป่อยไปต๋ามยถากรรม นะ ลูกหลานเฮาก็เหมือนกั๋น ญาติโยมเน่อ ว่าบ่ใค่นอน สอนบ่ใค่ฟัง จั่งลุอำนาจ ป้อแม่บ่มพร่ำสอน ก็หาว่าป้อแม่เป๋นศัตรู๋ บ่ฮักลูกฮักเต้าอะ โอ้ ฮัก ถ้าเฮาบ่ฮักเขานี่ก็ โอ้ ปาเขาต๋ายละ ต๋ายแต่เตต๊องในครรภ์ เกิดมาบ่เลี้ยงบ่ดู แล้วเอาไปทิ้งไปขว้าง นี่เขาฮักเขา ฮักเขาก็ต้องดูแลเขา แต่เขาเข้าใจ๋ผิด กึ๊ดว่าเฮาจะต้องฮักเขาตลอด เขาจะต้องมาเปิ้งเฮาตลอด บ่ได้ดังใจ๋ก็ โอ้ เอะอะปึงปัง ทำร้ายเข้าของ ใจ๋หิ้นใจ๋ป๊อด เอาใจ๋ตั๋วเองว่า อย่างเนี้ยญาติโยมนะ อย่างเนี้ยมันเป๋นตี้นำมาซึ่งความหายนะ ความเสียหาย เพราะฉะนั้นญาติโยมท่านสาธุชนตังหลาย ขอหื้อเราและต้านตังหลายจงตั้งใจ๋ ตั้งใจ๋กึ๊ด ตั้งใจ๋กึ๊ดในสิ่งตี้เป๋นประโยชน์ตนประโยชน์ต้าน ทำสิ่งตี้ดี เป๋นสาระธรรม เป๋นธรรมคุณธรรม ตี้จะน้อมนำหื้อเกิดความสุขตางก๋ายตางใจ๋ คนเฮาจะมีความสุขตางก๋ายตางใจ๋ได้เนี่ย เฮาจะต้องพิจารณา หาเหตุหาผล บ่ใจ้ทำไปเปื้อทำไปผ่านพ้นเป๋นวันๆ ญาติโยม เฮาจะต้องใจ๊สมองกึ๊ดพิจารณา ว่าก๋านอยู่ร่วมกั๋นสังคมนี่เฮาอยู่อย่างใด ตี้จะสร้างสรรค์หื้อเกิดความสุขความเจริญ นี่ฝากไว้เป๋นหลักกึ๊ด หื้อแก่ญาติโยมต้านสาธุชน ต้านพุทธบริษัท ต้านผู้ฟังตังหลาย วันนี้ก็เป๋นวันขึ้น 13 ค่ำ วันพูกนี้ก็เป๋นวันโกนนะญาติโยมเนาะ วันโกน วันแต่ง วันดา เป๋นวันโกนผมตุ๊เจ้า พอวันขึ้น 14 ค่ำ ตุ๊เจ้าก็มาโกนผม โกนหนวด โกนคิ้ว แล้ววันฮือนี่เป๋นวันพระวันศีล วันพระวันศีลเป๋นวันตี้เฮาจะต้องไปวัดไปวา ก๋านไปวัดไปวานั้นก็ไปประจุมจุมนุมกั๋นก็ต้องระมัดระวัง เพราะว่าโรคภัยไข้เจ็บโควิด 19 นี่มันยังบ่จางเตื้อญาติโยม มันเป๋นสิ่งตี้เฮาจะต้องระวัง ระวัง มันก็จ๋ำเพาะมาฆ่าคนเต้าอั้นน่ะ บ่ฆ่าสัตว์เฮ้ย สัตว์สิ่งหิ่งห้อย เป๋นนก เป๋นปู เป๋นป๋า เป๋นหมา เป๋นเป็ด เป๋นไก่ บ่เป๋นหยัง โล่นละละเละๆ อะ ยิ่งจะงอกเงยขึ้นมาแหม อย่างหมาเนี่ย ญาติโยม มันเป๋นหยังเนี่ย เพิ่มมาแหมจะนักจะนัก อยู่ต๋ามวัดต๋ามวา มันบ่ต๋าย ก็มาแปลกอยู่นะ ญาติโยม ตี้คนเฮาเนี่ยนะ มันมาฆ่าคน เพราะฉะนั้นต้องระมัดระวัง ญาติโยมต้านสาธุชน หื้อฮู้จักตั๋วเอง หื้อฮู้จัก บ่ตั้งอยู่ในความประมาท ความประมาทเป๋นตางแห่งความต๋าย นี่ญาติโยมต้านสาธุชน เอาละ วันนี้รายก๋านธรรมะประทีปส่องทาง เฮาก็จะเหลือเวลาสักนาทีสองนาที เพราะได้ทราบข่าวจากเปิ้นเกาะเครือข่ายไปตังเจียงใหม่ละปูนเนี่ย พอเฮาเข้ารายก๋านมันตรงเป๊ะเนี่ย เปิ้นจะปิดรายก๋านไปก่อน ก็มาอยู่ในช่วงของ 2 นาที 3 นาทีนี่ก็ขออำนวยอวยใจ๋ หื้อญาติโยมต้านสาธุชนตังหลาย ได้อยู่ดีมีสุข มีโจคมีใจ๋ ตะวานี้ก็มีแม่อุ๊ยบุญช่วย เปิ้นปาลูกปาหลานมาแอ่วหา มาผ่อน้ำบ่อสาวา มาไหว้พระเจ้า